নিঙে মঞ্চ আগ তৈরি করানি অইতই। নন্দবাবু বারো মাইজনী। ডাঙরিয়া নগেন্দ্র সিংহ গিরক, retired Head Assistant, Silchar College and poet. Nagendra সিংহ গিরক। মি নগেন্দ্রদারে মি ভক্তরিয়া কাউরি। আজি যে নগেন্দ্রদার অবদান, তা আমার বিষ্ণুপ্রিয়া মণিপুরীর উচ্চ স্তরর সাহিত্যিক আগো। আজিকার যেতা আমি যেহান যেতা থাকার যেতা দিনা অইতই, ঔহানর লেখকগো ইলতাই আমার নগেন্দ্রদাই পরে ঔহানাত বাংলা করেসে। নগেন্দ্রদার যা লেখনীতা হুত্তুমু আমার অন্তর অন্তঃস্থলে। আমি পৈলাকার আবৃত্তির অনুষ্ঠানহান আমি নগেন্দ্রদার কবিতালয় আমি আরম্ভ করিয়ার। ধন্যবাদ। 92তম মৃত্যুবার্ষিকী, শহীদ রাজবাবুর 92তম মৃত্যুবার্ষিকী অনুষ্ঠানে মোরে কবিতা আবৃত্তির সুযোগ আহান দেনার কা বুলিয়া এ স্মৃতিমঞ্চর হাব্বি থাকর গিরিগিথানিরে মোর অন্তরর অন্তঃস্থলেত্ত শ্রদ্ধা, ভক্তি, বানা নুংশি হাব্বি কাতকরিয়া মি আজি এ কবিতাহান মি আবৃত্তি করতৌ। ভুল ত্রুটি থাইতে পারে, বয়স অনার লগে লগে উচ্চারণটাও খানি বয়স এদিক সেদিক অ পরেরগা। ঔহানলো মি ঔ ভুল উতার কা বুলিয়া আজি মাফ চেইতৌ, চাউরি, মাফ করে দিতাঙাই। বারো মি আজি নামাতিয়া নুয়ারলু, মি জিনিস আহান আজি মাততৌ, আমার আজিকার যেতার দৌলতে, যেতার পরিশ্রমে এ মঞ্চগর এরে যে 92তম মৃত্যুবার্ষিকী অনুষ্ঠান অর, এহানাত মি কথার চুটি নামাতিয়া নুয়ারুরি, এ কথার চুটি মাততেগা যদি কোনো বিরাট নমুনার ভুল ত্রুটি থাকে তার মোরে মাফ করে দিতাঙাই। কারণ যেহানে আমার সমাজে বিরাট অন্য নমুনার কিতাহান অর বুলি আমি নিংকরিয়ার, তারাও কথা অইলতাই, মি কিগো, ঔহানে পেই ডাঙর বিষয়হান নাগই। মি সাধারণ মানু আগো। মোরে যদি মি পরিচয় দেনা মনাউরি, তো আজি মি এ মঞ্চগত মি পরিচয়হান দিয়া দিতৌগা। ঔ পরিচয়হান গিরিগিথানিয়ে হুনে দিবা, আশা করুরি মনেও থইতাঙাই। 90-র দশকে যেবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্ট ইউনিয়নে জিসি কলেজে সোশ্যালকে আমার সমাজর ছাত্র বেইবুনি যেতা আমার জাতহানর ভবিষ্যৎ তানু প্রোগ্রাম করতেগা যেবাকাই, প্রোগ্রামর পারমিশনও দিয়া যেবাকা ঔ প্রোগ্রাম তারে সাকার করতেগা গিয়া আমারে যেবাকাই বাধা দিলা দিনহান, আমার শ্রদ্ধায় প্রোগ্রাম করে নুয়ারিয়া কাঁদেছিলা দিনহান, মি সংকল্প করেছিলু আমরাও কলেজ করব। ঔ সংকল্প করেছিল মানুগো, এরে নিয়ে পেয়ে আজি এ বক্তব্যহান তুলুরিতা, উপায় নেই আমি দেউরিতা। কলেজ করলাম, প্রভিন্সিয়ালাইজড করলাম। মি কলেজেও চাকরি না করেছি। কলমগো ধরিয়া বহেছিলুতা। তার দৌলতে মোরে ঔপেই বড়বাবুগো বুলতারা। ঔহান মি নিজরে বড় হুমতেই পাউরি। ঔ স্টুডেন্ট ইউনিয়নতা মোরে নাও চিনি। আইতে দুঃখ ইয়া। মি এ কথা এ মঞ্চগত হাব্বির মুঙে চিকারি দিয়া মি মাতা গেলুগাতা, এহানরকা যদি ভুল থাকে তার মোরে মাফ করে দিবা। তো মি সময় আর নষ্ট না করুরি। মি কবিগো নাগই, নাগই গীতিকারগো। মনর কথা খানি লিখৌরি বুলিয়া মাত্তারা মানুয়ে মোরে কবি গীতিকারগো। মি কবিগো নাগই। তবু কবিতার আবৃত্তি পাঠে মোরে আমন্ত্রণ, নিমন্ত্রণ করেছিলা হান্তে মি দুহানান কথা কবিতার সাদানে মাতিয়া দিতৌগা, হয়তো কবিতা নাও অইতেও পারে, হয়তো অইতেও পারে। হা বা না মি মাতে নুয়ারতৌ। ঔহান আপনারা এপেই পুলদেশী সমাজদরদী চিন্তাশীল ব্যক্তিত্ব, হাবি মোর বানা নুংশির বনক লোকেই, বেগুনি লোকেই, দাদা, খুড়া, কাকা, হাব্বিরাং মি মাফ চেয়া মোর কবিতার আবৃত্তিহান মি এপেই আবৃত্তিহান আকারে মি মাতিয়া দিতৌগা। আবৃত্তি কিহানরে মাতের তার ডেফিনেশন অবশ্য মি হার নাপাসু। তো যাই হোক, আমি কোনাকে, এবাকা মোর শ্রদ্ধেয় যোগেনদারে মি এপেই দেহিয়া মি হারৌ অনি। যোগেনদার লেখনীত্ত রাজবাবুর গজে আমি ঔখানেত্ত অনেক কিছু দেহিয়া ইয়ার হারপেয়া আইলাং। ঔ দেহেসি হারপাসি মনাত্ত খানি হমেয়া প্রদীপে মোরে কথাখান মাতলার। মি ঔদিন এ কবিতা লেখেছিলু, ঔ কবিতা এবাকা আবৃত্তি করুরি। কবিতাহানাত যেতা বিষয়বস্তু গাছু তা ভুল অইতেও পারে, শুদ্ধ অইতেও পারে, মি না জানু। যদি ভুল অইয়া থার মোরে মাতে দিলে মি জবর হারৌ অইতৌ। মি এবাকা মোর কবিতার আবৃত্তিহান করুরি। কবিতার কলমে অমর শহীদ রাজবাবু। কালর হুতে বাহিয়া তি লিম্মাম গেলেগা, কুড়িগো সাতনির আগে জঙিয়া পড়লেগা, কিহানাত্ত কিহান অইলতা, তুপিং নাপিং অইলাং, হৃদি ফাটিল, তোর সালেদে দেহাতে কই অইলাং। গাবুরা কুড়িগত জ্ঞানর ভাণ্ডারগো ইসেং সেং, নক্ষত্রর সাদানে মিঙাল, আহিথং তোর রেং রেং, ইমালামর ইমফাম তোরাং, ইমাঠারর সাদে, স্বর্গত্ত জিঙিলতা তোরাং, এমাটিক কিসাদে। এসাদে জ্ঞানর খচ্চুতে দিল কুঙ্গই তোরাং, অভিমন্যুর সাদানে তি বিষ্ণুপ্রিয়া সৌরাং, চক্রব্যূহগত হমেয়া একটা পারা তরমা, লিম্মাম অইলে বরাক পারে নিষ্ঠুর রাতির মা, ইং চিক চিক দৌ জিলকার রাতির জীবন সংগ্রামরও মিঙালর আশা ভরসার নেয়সিল কোনো পৌ। গেলেগা বলতে গেলেগা। আহের বুলে বুলে 100র কাদাকাদি অইতেও অইতে কই লাহুলে। কপাল থিবা জাতর হৃদিত বজ্র পড়িল বজ্র, আগতুগ নাগই অসীম অজস্র অজস্র। পাহুরে নুয়ারলাং তোর ত্যাগ, 100র বিত্তা বছর। আজি তোর এ নিংসিং আরতিত গেয়ার তিতারসর। দিশাহারা দাঁতে ফাটল, মিশার গজে মিশা, দেহর পাউরি কিমাশ্চর্যম গতির হাসা মিশা। হাসা মিশার তফাৎ কিহান এবো হারপা নুয়ারলাং। খামতল কপালে হৌ অলাং, অলাং সিচ্চিল অলাং। তেবৌতে না পাহুরেসি তোরে তোর ত্যাগরে, ত্যাগ জীবনর সাহিত্যহান, জীবনহান ত্যাগরে, ত্যাগর মহিমা নিকারহান, হাব্বি হারপেইলহান। হাব্বির গজে শহীদর ত্যাগ, জীবন উৎসর্গহান। ইমার কাতর জীবনর পথ, শৌ সুমারার কানে যুগ যুগ রইয়া থাইতই এই মৈবঙ্গর রৌর সানে। অমর ভুবনে তি অমর, শহীদর সংজ্ঞা তি শহীদ মন্ত্র। জির লুক্কার সানে তি জ্বলিস, না পাহুরিস তোর মন্ত্রতন্ত্র। তোর কান্থির জিত অকশালিগ, শত্রুর সাম্রাজ্য অন্যায় অবিচার। আতর মুষ্টির দুনিয়াহান, মিছা দাঙ্গা না, হিচ্চেয়ার সুবিচার। খামতলর আন্দোলন, হুনো, দেনাত লেপই শহীদর প্রতিদান, আর কোনোতা না আমার তার, সিচ্চিল প্রতিদান, সিচ্চিল প্রতিদান, শহীদ রাজবাবুর প্রতিদান, অমর শহীদ রাজবাবুর প্রতিদান। ধন্যবাদ। আজিকার কবিতা আবৃত্তি বা পাঠর পয়লাকার কবি গিরক বা আবৃত্তিকার নগেন্দ্র সিংহ গিরক, আমি তারে এবাকা বরণ করতাঙাই। বরণ করতই আমার বিশিষ্ট ব্যক্তিগ শান্তিরেখা সিংহ গিথানক, আমি তিরে মঞ্চগত আহানির অনুরোধ করি। আজি দিদি, বৌদি এগরে, হয়তো আমার গাঙর বহক, বৌদি তাই রিটায়ার্ড প্রিন্সিপালগো, কৈলাসহর গভর্নমেন্ট কলেজর, আমার নিমুদার সহধর্মিণীগো, নিমুদার অকাল প্রয়াণ অইল। আজি দিদিরে আমি এ মঞ্চগত মি মাতানির লগে লগে দিদিয়ে মাতল, না মোর হৌর হরিদাস দেববর্মা এবং মোর গিরক আজি নিমুদারে উৎসর্গে আজি আবৃত্তির অনুষ্ঠান দিদিয়ে দিল। আর দিদিরাংতো আমি দুয়াক চুটি কথা ওপে কহুনানি মনিয়া, দিদি আজি মিতে বৌদি মাতুরি, আজি তেরাংতো দুয়াক চুটি কথা হুনানি মনে। ধন্যবাদ। মোর বেয়েক তুল্য সম্পর্কে লেখক কইল, পিতারে দীর্ঘ 25 বছর ধরিয়া বেয়েকর সাথে মোর প্রয়োজনে তারে পাসুগো। তার আমন্ত্রণে মিশুক না বুলে নোয়ারেসু। অসুবিধাতে মানুর জীবনে থাক, তবুও প্রদীপে ডাকলো বুলে আমি কালিয়া আইলু। আর শহীদ রাজবাবু, আপনার কাছে শিলচরর কাছাড়র শহীদগো বুলিয়া আপনালোকে, আপনার কাছে যতহান তার সম্পর্কে হারপাসি, আমি ত্রিপুরাবাসী অনাই, ততটুক আমি নাও হুনেসু এপিতেয়া, যেহেতু মাছুঘাটর পরে মি আহেসু, তারকা বুলিয়া প্রদীপরাংতই রাজবাবু সম্পর্কে মি হুনলু। আমার বিষ্ণুপ্রিয়া মণিপুরী জাতর প্রথম শহীদ। আরাক আহান প্রদীপরাংত হুনলু, মি এবাকা তারাপুরে হরিদাস বাবার ঘরে থাউরি। উপেইতেই মণিপুরী পত্রিকা অহান পরিচালনা বা সম্পাদনা মোর হরিদাস বাবা এবারও শহীদ রাজবাবু গিরকে করলা, করিয়া একদিন রাতি 9:30টাত্ত 10টার ভিতরে তা যেবাকা ঘরে ফিরিয়া আহে। উপেইতেই তা আততায়ী আমার জাতরকা প্রাণ দিল। মি আর কিতা মাততু, গিরকরাং আমার জাতহানরে জাগরিত করিয়া আজিকার যে অনুষ্ঠানর প্রেরণা এহানই মেতাই দেসে। তার পিছেতে বছরে বছরে, বছরে বছরে আমার মাছুঘাট গাঙ এহানর সৌয়ে চেষ্টা করেসি তার স্মৃতিরে ধরিয়া খানি খানি, খানি খানি আগুয়ানি। দিনে দিনে আরো বলিষ্ঠ অইতই, আজিকার হুরকাং প্রোগ্রামহান আরো বলবত্তর অইতই আগামী বছর। আমি হারপেইলাং, ত্রিপুরাবাসী হারপেইলাং হানতে, আরো কালি মোরে গুয়াহাটিত্ত মোর বউ এই যে তা আছি, সুতাইও মাতলা, কাকি আমারেতে না বাগেইলে, আমারেতে না বাগেইলে। হানতে প্রচারহান কমও নাই, ত্রিপুরার মানু অত হার না পাসি। হ্যাঁ, এহান গিয়া আমি আমার যত শিক্ষিত সমাজ আছি, সমাজর যত শিক্ষিত মানু আছি, হাবিরাং গিয়া পৌ এহান বেলুগা। আগামী 14ই মার্চে আমি চেষ্টা করতৌ আরো কতগর এলো, আরো কতগর নিঙলসির এলো, আনা আয়া হতিয়া আমার গাঙহানরে দিনে দিনে আমি উন্নত করিয়া, এসাদে সচেতন করিয়া তুলানির চেষ্টাহান করতাঙাই। অর্গানাইজিং কমিটির পক্ষত্ত অর্গানাইজিং কমিটিরে মি থাকাত দেউরি, প্রত্যেকেই ব্যস্ত নিজর জীবনলো, উদার হাদিত প্রত্যেকেই যে এরে অনুষ্ঠান এহান অক বুলিয়া এবে দিন রাতি জাগিয়া যে আজি মঞ্চস্থ করলা, বিশেষ করিয়া প্রদীপরে মি মনাসিলু উত্তরীয় আহানলো বরণ করিম হাবির মুঙে, হানতে তা আরো 8 বছর আরো নিয়াম করে করবতা বুলিয়া, হানতে এবাকাই মি তারে উত্তরীয়হান আনিয়া তারে মি অভিনন্দন জানাউরি। দিদিরে ধন্যবাদ। বৌদিরে মি ধন্যবাদ। বৌদিরে আমার গাঙর আমি নিগুদা, ওইটাতে আজি যে ত্রিপুরারতা, আজিকার আমি মঞ্চগ থাকি ত্রিপুরারতা ডাহেসিতা। কারণ আসামরতাতে হারপাসি, ত্রিপুরারতাই কম হারপাসি মাতিয়া। মি আজি NIT professor doctor Nidul দা ওয়াহিদ, মি নিদুল দারে মি একদম স্বাগতম। আজি ডক্টর কৃষ্ণ দাস দা আহিল, তানুরেও স্বাগতম। ওপেইত ত্রিপুরার টিম আহান আহেসি, গেলগা কালিত্ত। কিরণ, খেলাপতি, আজি যে আছে যে এঙ্কর করতা ত্রিপুরারগো, ত্রিপুরাত যে রাসগো প্রচার অক, হাবিগি কুনাই কুনাই ফৌক মাতিয়া, ত্রিপুরার ইয়েলো আমি করিয়া। আজি আমি ত্রিপুরাতে আমার রাসবাবু এগরে আমি প্রচারর তুঙ্গাগত ফৌকরিক মাতিয়া, যত মুক্তা উতা হাবি জম করেসিতা ত্রিপুরার মুক্তা হাবিগিরে আজি আনিসিতা এই অনুষ্ঠান আহান। অমিতরে আমি মাইক সমঝাও। ধন্যবাদ দিদি। Next me microphone তুমি রাখো, অমিত।